మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ మన ఛానల్లో ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ డీటెయిల్స్ పంపిస్తే మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఐచర్ సంవత్సరం ఐచర్ 480 బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. ఐచర్ సంవత్సరం 480 బండి ఎవరైనా తీసుకోవాలి సెకండ్ హ్యాండ్లో అనుకున్న వాళ్ళు ఈ వీడియో మొత్తం చూడండి. వీడియో మొత్తం చూసి లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి, నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఇంకా మన ఛానల్ కానీ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఏమైనా సెకండ్ హ్యాండ్ వెహికల్స్ అమ్మాలనుకున్నా సరే ఈ విధంగా మన స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేస్తే మన ఛానల్ ఈ విధంగా వెహికల్స్ అనేది అమ్మడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో. ముందుగా ఈరోజు వచ్చేసి ఐచర్ సంవత్సరం ఐచర్ 480 బండి అనమాట. 480 బండి 2015లో అయితే తీసుకున్నారు. ఆల్మోస్ట్ ఒక 8 సంవత్సరాలు అయితే అవుతుందన్నమాట. ఆల్మోస్ట్ 8 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకుని కూడా. 8 సంవత్సరాలు వెనకమాల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్. టైర్స్ వచ్చేసి ఒక 20% దాకా అయితే ఉంటుందన్నమాట. ఇంజిన్ అయితే గుడ్ కండిషన్లో ఉంది, అలాగే ఎలాంటి రిపేర్ లేదనమాట. స్టీరింగ్ కూడా మంచి కండిషన్లో ఉందన్నమాట. ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలనుకుంటే వెళ్ళి వానతో మాట్లాడుకోండి. వాన చెప్తున్న ప్రైస్ వచ్చేసి 3,50,000 అనమాట. మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ప్రైజ్ అనేది ఫిక్స్ అమౌంట్ అయితే కాదనమాట. లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకుంటే దాన్ని బట్టే ప్రైజ్ అనేది తగ్గే అవకాశం కూడా అయితే ఉంటుంది. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో నల్గొండ డిస్టిక్ కొండమల్లిపల్లి అనే విలేజ్లో అయితే ఉందన్నమాట. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. కొండమల్లిపల్లి అనే విలేజ్లో ఈ యొక్క వెహికల్ అయితే ఉందన్నమాట. దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. దేవరకొండ అనే మండలం పక్కన విలేజ్లో అయితే ఉందన్నమాట. దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకోండి. ఓకేనా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకునేది నల్గొండ డిస్టిక్ దేవరకొండ అనే మండలం పక్కన విలేజ్ వచ్చేసి కొండమల్లిపల్లి అనే విలేజ్లో అయితే ఉందన్నమాట. దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకొని చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఇంజిన్ అయితే టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఎలాంటి రిపేర్ అయితే ఏం లేదని అయితే చెప్పడం జరిగిందన్నమాట. కావాలి తీసుకోవాలి అనుకున్న వాళ్ళు సెకండ్ హ్యాండ్లో ఉంటే వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఇది ఫ్రెండ్స్ చెప్పాలనుకునేది. వీడియో కానీ మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి.